রে, এমনেউ মরি যাইবো। আমি এক ভুল করিলিছি। এ? কিতার ভুল বা? কিতার ভুল কইতাম নি? এরে হুনুক্কা, আমি মন্তাজ আলীর অপারেশন করিয়া, সিলাই উলাই করিয়া, বান্ধিয়া উন্ধিয়া দিয়া বাড়িত আইছি, আইয়া দেখি আমার বেগো কাঞ্চি নাই। আখতা মোর মনো অইছে আমার বাড়ির কাঞ্চি খান তার পেটর ভিতরে থুইয়া সিলাই করিলিছি। আপনারা আগে মন্তাজ আলীরে বাঁচাউক্কা। কিলা? বাবা, অখন কিতা অইবো? ই কিতা কও বা? পেটর ভিতরে কাঞ্চি? ইন্না লিল্লাহ। হে? অতার দায় নি ভাই, এক মাস ধরি তুমি খালি মন্তাজ চাচার পিছে পিছে দৌড়ায়। অউ কাঞ্চি অখন বার করতায়। ওই রে পুত, ওই রে পুত, ওই রে পুত, ওই রে পুত, এরে হুনো। যে সময় দেখছি না নি আমার বেগর ভিতরে কাঞ্চি নাই, আমি কইছি আর কুন্তা নায়। আমার মন্তাজর পেটর বেগর ভিতরে রই গেছে, বুঝছো নি? ইয়াল্লা, ইয়াল্লা। বাবা, বাবা, অখন তুমার কিতা অইবো? দেখছইন নি আপনারা? ফালতু ডাক্তারর ভুল চিকিৎসা। এই, তাড়াতাড়ি ডাক্তার লই যাও রে বাবা, মেডিকেল লই যাও। ও দেখো, সেই বসে না। ও না, আমি কিতা করতাম? আমারে ছাড়তো কে? এরে, ও ডাক্তার ভাই ভাতিজা অকল, তুমি তাইন যে দুই চাইরজন আছো না নি? আমার লাখান যদি আতুরা ডাক্তার না নি, ইতা দাড়ি তো দেখো, বাদ দিয়া তুই গেছে কি, ছড়াইয়া দিও।